ของพระบรมศาสดาพระสัมมาสัมพุทธเจ้าพระองค์นั้น ด้วยเศียรด้วยเกล้า ขอไหว้สาพระสงฆ์องค์ข้าเจ้า พระเถรานุเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์สมภารต้านเจ้า จุ๊ต๋นจุ๊องค์ ด้วยความเคารพนอบนบบูชาในสัมมาปฏิบัติบารมีธรรมของครูบาอาจ๋ารย์ ตั้งแต่ต้นจนถึงปัจจุบันนี้ ทุกที่ทุกหน ทุกองค์ ทุกต๋น ด้วยความเคารพนอบนบบูชานะขอรับ หากทุกคนได้ทุกอย่างดังที่คิด ชั่วชีวิตจะเอาของกองไว้ไหน ได้มาบ้างเสียไปบ้างช่างปะไร หน้าที่ใครทำให้ดีเท่านี้พอ อีกไม่นานคืนวันผันผ่านก็ต้องจาก จะมีมากหรือมีน้อยตายหมดหนอ เอาอะไรไปไม่ได้สักอย่างนอ วันจากรออยู่ข้างหน้าช้าหรือไว ก็วันนี้มีพอกินมีพอใช้ ไม่เท่าใคร แต่เพียงพอก็สุขได้ ทำหน้าที่สมควรก่อนจากไป จากคราใด ปลงใจได้ไปสบาย ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยมท่านสาธุชนตี้รักในเสียงธรรมทุกท่าน วันนี้รายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจวัดชัยสถาน ป่าเส้าน้อย ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ โดยอาตมาภาพพระครูพัชยคุณ และพระครูสิริอมราภิรัตน์ เจ้าอาวาสวัดอมรารามสันอุ้ม ก็ได้มาปะมาพบกับท่านทั้งหลาย ในรายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจวัดชัยสถาน ในวันนี้ตี้คลื่นพุทธศาสนาแห่งชาติและสังคมวัดฝายหิน 104.5 วันนี้ตรงกับวันพุธที่ 3 กรกฎาคม พ.ศ. 2562 และวันนี้ต้องขออนุโมทนากับทางนายสถานี ท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะครับ และเจ้าหน้าที่ทีมงานในห้องส่งนะครับ เอาใจใส่ ดูแลด้วยความวิริยะอุตสาหะยิ่งนะครับ ขอให้อยู่ดีสบายสุขกายสุขใจ อย่าเจ็บอย่าไข้นะครับเนี่ย นะครับ วันนี้ขอความสุขความเจริญในธรรม จงมีแก่ญาติโยม ที่อยู่ในคลื่น นอกคลื่น นอกคลื่นก็มีนะ ในคลื่นก็มีนะโยม ปัจจุบันนี้ต้องอู้กั๋นอย่างนี้นะ ในคลื่นก็คือในคลื่น 104.5 เนี่ย นอกคลื่นก็มีผู้ทั่วๆ ไปนะ เรียกว่า อันว่านะ อันว่าคนตังหลายเนาะ ก็มีอะหยังบ่เต้ากั๋น เพราะฉะนั้นบางคนก็บ่มีโอกาสได้ฟังเทศน์ฟังธรรมในช่วงนี้เวลานี้ เรียกว่าอยู่นอกคลื่นนี้เนาะ ก็เดี๋ยวอาจจะหมุนกลับมาก็ได้ นี่โยม เฮามองบวกเนาะ เฮามองบวก คิดบวก ฉะนั้นก็ถือว่าวันนี้ญาติโยมคงจะสบายดี สบายดีไหม ตอบ 053114332 โยม เดี๋ยวก็ตอบมาเนอะ อันนี้เป็นเบอร์โทรศัพท์นะ 053114332 เอาละ อาตมาเจื้อว่าโยมคงสบายเนาะ แต่มันสบายมันสองอย่างนะโยม สบายกาย กายิกสุข สบายใจ เจตสิกสุข นี่เฮาต้องจ๋ำไว้ให้ดี มันเป๋นธรรมดาคละเคล้ากั๋นไป มันมีสุขมีทุกข์ปะปนกั๋นในโลกเมืองคนนี่แหละหนอ จะหื้อสุขหมดก็ตึงบ่ได้ จะหื้อตุ๊กข์หมดก็ตึงเป๋นไปบ่มีเนาะโยมเนาะ เป๋นไปบ่ได้เนาะ บ่ใจ้บ่มี เป๋นไปบ่ได้ บ่มี ว่าอั้นน่ะนะ นะ จะหื้อสุขหมดก็ตึงบ่มี จะหื้อตุ๊กข์หมดก็บ่มี นะ มันตึงมีคละเคล้ากั๋นไป นอกจากคนพิเศษนะโยม คนพิเศษตี้เปิ้นมีสุขจริงๆ อันนั้นก็ต้องยอมรับว่าเป๋นหน้าบุญของเปิ้นจริงๆ นะ หน้าบุญของเปิ้นจริงๆ ตี้เปิ้นมีสุข ตี้เปิ้นสบายนะ เปิ้นบ่ต้องตะเกียกตะกาย เปิ้นบ่ต้องเวียนว่าย เปิ้นบ่ต้องได้แหวกว่าย เปิ้นบ่ต้องได้ไป สุมาเต๊อะ เอามือก่ายหน้าผากนอนกึ๊ด นะโยม อันนั้นแหละคนบุญ คนบุญ อ่ะ ยกไว้อย่างคนนะ คือคนบุญ แต่หมู่เฮาตังหลายเนี่ย ตึงอาตมาตวยนะ มาว่านี่เฮาคละเคล้ากั๋นไปนะ บางวันก็มีสุขดูม่วน บางครั้งก็มีตุ๊กข์ดูโอ๊ย บ่ไหวแล้วก้า กึ๊ดมาแล้วน้ำตาจะไหล ใครหนอจะเป๋นก๋ำลังใจ๋ โยม นี่อู้อย่างพระเอกลิเกมาเนาะ ฉะนั้นก็กั๋วโยมง่วง วันนี้อาตมามาคนเดียวเลยวันนี้นะ วันนี้อาตมามานั่งอู้กับโยมคนเดียว ต๋นเดียว ต๋นเดียว แถมต๋นนี่มาติดประชุมนะ ท่านอาจารย์พระครูสิริวรรณภิรัตน์ติดประชุมวันนี้ ปี้น้องวัดสันอุ้มนะ เครือข่ายแฟนคลับของท่านพระครูสิริอมราภิรัตน์เนาะวันนี้นะ วันนี้ท่านพระครูอมราศิริภิรัตน์บ่ได้มาเนาะ สิริอมราภิรัตน์บ่ได้มานะ ติดประชุม วันนี้เลยตุ๊เจ้าวัดป่าเส้าน้อยเลยเหมา เวลานี้ปุ้นนะ จ๋นเถิง 4 โมงแลงนะวันนี้นะ ก็หื้อญาติโยมได้ฟัง อาตมาก็จะอู้ไป ใผใค่หลับก็หลับไปเนาะ เพราะว่าเสียงอาตมานี่มันชวนใค่หลับนะบางทีนะ นะโยมเนาะ ฟังแล้วมันหลับสบายอะ เปิ้นว่าเสียงนุ่มนี่เหรอ เปิ้นว่านะ มันได้ว่า เปิ้นว่าเสียงนุ่ม แล้วเป๋นไง เสียงนุ่มเลย ฟังแล้วหลับกู้เตื้อ อาตมาก็เลย โอ้ย เสียงนุ่มนี่มันบ่ได้เรื่องเนาะ มันต้องเป๋นเสียงห้าวๆ เหี้ยมๆ กั๋นอั้นก่อเนาะ เสียงนุ่มหูนี่มันทำหื้อหลับนี่ ป๊า อันนี้บ่ค่อยไหวก็หา ฟังธรรมจะไปหลับ คนตี้มันฟังธรรมแล้วมักจะหลับ เปิ้นว่างูมาเกิดเน่อโยมเน่อ งูมาเกิด มันมีเหรอในสมัยนึ่งตี้พระพุทธเจ้าเปิ้นเตสนาธรรมอยู่ไง พระเจ้าเปิ้นเตสนาธรรมอยู่ ครั้งนั้นนะ ต่อหน้าพระพักตร์นะโยมว่า นะ พระอานนท์เปิ้นก็สังเกตไป แต่ก่อนเปิ้นบ่ได้แสดงธรรมในโบสถ์ในวิหารอย่างนี้หรอกเนาะ เปิ้นแสดงเป๋นต๋ามป่าไม้ร่มรื่นน่ะ ในถ้ำพ่องนะ ในชายขอบป่าอย่างต่างๆ นานา ต๋ามตี้เฮาได้เฮียนต๋ำรับต๋ำรามานะ เปิ้นก็ว่าในครั้งนั้นก็พระอานนท์สังเกตเห็นคนบางคนนี่นะ คนบางคนบ่ใจ้ทั้งหมดนะ คนบางคนฟังไปก็มือเขย่าต้นไม้ไปนะ มือเขย่าต้นไม้แสดงว่ามันเป๋นป่าใช่ไหม บางทีก็แคะแกะเกาไปอะ บางคนก็ฟังไปตั้งใจ๋ฟังนั่งตั๋วตรง ญาติโยมหลาย บางคนก็นั่งไปก็สะกิดสะเกา อู้กั๋นกระซิบกระซาบ สมัยก่อนนะ บ่ใจ้สมัยนี้ สมัยนี้ถ้ามีเนาะ กระซิบกระซาบ เดี๋ยวนี้มีแค่ไลน์นะ เดี๋ยวนี้เอาโทรศัพท์มาฟังไปกับมือก็เล่นไลน์ไปนะ ก็แก๊ก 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 สมัยเดียวเนี่ย มือเคลียร์ไปฮะ บางคนก็ฟังแล้วก็ โห โยม นอกจากกระซิบกระซาบอยู่นะ หลับส่องหน้าหรอวะ นะ หลับ โอ้ อันคนหลับส่องหน้าส่องต๋าพุทธเจ้าเตสนาธรรมนี่มันแสดงว่านี่ถ้าบารมีอ่อนนะ อาตมาว่านะ แต่เฮาบ่วิเคราะห์นั้นนะ หลังจากเลิกก๋านฟังธรรม เลิกก๋านประชุมฟังธรรมแล้วนะโยม อย่างตี้เฮาฮู้กั๋นเนาะ พระอานนท์เปิ้นเก็บความสงสัยไว้อะ ได้โอกาสกราบทูลพระบรมศาสดาพระสัมมาสัมพุทธเจ้า ถึงเรื่องตี้เห็นมากับต๋าว่า คนฟังธรรมต่อหน้าพระพุทธเจ้าเนี่ยเป๋นอย่างนี้ เพราะเหตุใดพระเจ้าข้านะโยม เพราะเหตุใดพระเจ้าข้า อ๋อ อานนท์ เอาคนตี้นอนหลับอะนะโยมนะ คนตี้นอนหลับขณะตี้ตถาคตฟังนั่นนะ ขณะตี้ฟังตถาคตเทศน์นะ ตถาคตฟังนะโยม อู้ผิดอู้ถูกวันนี้ ตื่นเต้นมาคนเดียว เนาะ อ่ะ ดูก่อนอานนท์ ว่า คนตี้ขณะตถาคตเตสนาธรรมนั้น ยังหลับอยู่ได้นั้น ดูก่อนอานนท์ บุคคลคนนี้นะ เกยเกิดเป๋นงูมาแล้ว 500 จาติ อานนท์ โอ้โห โยม โอ้โห เป๋นงูมา 500 จาติ เอ้า ใผนอนฟังธรรมเนี่ยนะ ระวังนะโยม วันนี้บ่ใจ้ต่อหน้าพระศาสดานะ ต่อหน้าวิทยุ อ่ะ ลุก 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 ลุกขึ้นมานั่ง เดี๋ยวนั่งฟังอยู่แค่นั้น ปวดหลังปวดแอวก็โยม บิดซ้ายบิดขวา นะ เอาน้ำล้างหน้า เอาไอ้ไม้พันหูมาพันๆ มันต๋าสว่างโยม ต๋อนบ่ายนี่ บ่าย 2 นี่มันเป๋นเวลาผู้เฒ่า เวลาผู้สูงวัยนะโยม นะ เอาอย่างนั้น บางคนนี่ชอบหลับไง เพราะหลับนี่มันง่ายโยมเนาะ โยม หลับนี่มันง่าย ตื่นมันยากนะ บางคน เอ๊ะ ทำไมอะ อู้ภาษาอย่างนี้ แต่กะโยม หลับไหล หลับไหลนี่มันง่าย คือหลงเนี่ยมันง่ายนะ ถ้ามันตื่นมันยากนะ อาตมาว่านะ หลับใหลมันง่าย เพราะอย่าง เพราะมัน เปิ้นฮ้องมีกำว่า ถีนมิทธะ ความง่วงงุนเนี่ย ง่วงเหงาหาวนอนโยม มันตึงใค่หลับใค่นอนนะ เปิ้นว่านะ เหมือนกับคนตี้บ่ยอมพัฒนาจิตใจ๋ของตั๋วเองขึ้นสูง ทั้งๆ ตี้สภาวะปัจจุบันนี้นะ เป๋นวัตถุเจริญนะโยม ยุคนี้นะ ยุควัตถุเจริญ ตี้เปิ้นเรียกว่ายุคปัญญาประดิษฐ์ วิทยาศาสตร์เจริญไง คนสามารถเหาะเหินเดินอากาศ คนสามารถต๋าติ๊บหูติ๊บนะ คนสามารถไปต่างโลกต่างดาวได้นี่โยม หันก่อ หันก่อ เนี่ย เปิ้นว่าคนยุคนี้มันเป๋นยุควิทยาศาสตร์เจริญนะ แต่ตรงกั๋นข้ามโยม จิตใจ๋ของคนนี่ ปาโธ่ อาตมาว่า มันปอๆ สมัยก่อนนะ สมัยคนตี้โบราณ 2,000 ปี๋มานั้นนะโยม เนาะ ดังนั้นเฮามาฟังธรรมของพระพุทธเจ้านี่โยม ต้องมาคิดวิเคราะห์นะ คิดวิเคราะห์ ปัจจุบันนี้ต้องคิดวิเคราะห์ เพราะอะหยัง เพราะโยมว่าปัจจุบันนี้เฮาอยู่ในยุคความเจริญ แต่มันเสื่อมอะหยัง บอกบ่ถูก อาตมาก็บอกได้ แต่มันบอกยาก น้อยหัน น้อยฮู้ น้อยอู้บ่ออก น้อยบอกบ่ได้ มันกั๊ดนะโยม มันกั๊ดตี้ใจ๋เนี่ย มันแปลกๆ นะโยม หันก่อ น้อยหัน น้อยฮู้ น้อยอู้บ่ได้ มันกั๊ดใจ๋เหลือเกิน ทำไมคนปัจจุบันนี้น่าจะดีกว่าสมัยก่อนนะ เพราะอย่างพวกนี้มันเจริญรุ่งเรือง แต่เฮาหันข่าวคราวในโลกแล้วโยม ทั้งข่าวในประเทศ ข่าวต่างประเทศ ทั้งข่าวภัยธรรมชาติ แล้วก็ภัยที่เกิดจากฝีมือคนมนุษย์เนี่ย มันอย่างใดโยม มันฮู้สึก เอ๊ะ มันเจริญหรือมันเสื่อมนี่ ฮะ มันเจริญกับมันเสื่อมเนี่ย อาตมาถามตั๋วเก่านะ อาตมาก็ตอบได้ยากเหมือนกั๋น ยิ่งถามคนบ่าเดี่ยวนี้ สบายไปได้พ่อง มีความสุขก่อ ไปสุขไปเซิกอยู่หั้นเนี่ย บ่าเดี่ยวนี้บ่ม่วนเอาเหียเลยว่ะ เอ้า อะหยังเป๋นบ่ม่วน ไปม่วนได้ไหน ท่านอาจารย์ ขายครัวก็บ่ม่วน ไปปู๊นละโยมว่ะ ขายครัวก็บ่ม่วน วันนั้นหันเปิ้นลงข่าว แต่จริงเทศน์อย่างใดม่วน ตี้สำเพ็งฮ้องเพลงดัง มันเหงา มันเหงาอยู่อะ แต๊บ่แต๊ปู๊นนะ ก็ถ้าข่าวออกก็ถ้าแต๊อยู่เนาะ นี่โยม มันอะไรอะ เนาะ ความจริงนี่มันแปลกนะโยม น่าตี้จะนะ น่าตี้จะมีความสุข อาตมาว่า เพราะอย่าง เพราะยุคนี้เป๋นยุคตี้เจริญไง เจริญทั้ง อย่างตี้ว่าเนี่ย น้ำไหลไฟสว่างทางดีนะ มีความสะดวกสบาย เพียงแต่กดปุ่มนะ กดปุ่มน้ำก็ไหลเลย หันก่อโยม แชะนี่ก็ไฟสว่างเลย หันก่อ เออ แต่ทำไมอะ ทำไม แต่ว่าแปลกทำไม ถามโยมเป๋นใดโยม บ่ม่วน เป๋นใดบ่ม่วน ขายครัวบ่ม่วนเนี่ย ว่าอย่างเงี้ย ขายครัวบ่ม่วน เศรษฐกิจแย่ว่ะ อะโธ่ ธัมโมสังโฆเต๊อะ อากาศก็บ่ดี ท่านอาจารย์ บึดฮ้อนบึดหนาว ไอ้ตี้อยู่อย่างใดนี่ โยมกลับย้อนถามอาตมาโยมว่า โยมย้อนถามอาตมา เพราะอาตมาไปถามโยมก่อนนะ อาตมาถามว่า ม่วนก่อ บ่ม่วน ขายครัวบ่ม่วน อยู่ก็บ่ม่วน เศรษฐกิจก็แย่ อากาศก็แย่ บ่ม่วน โยมก็เลยย้อนถาม แล้วเนี่ยได้อยู่ม่วนๆ เนี่ยท่านอาจารย์ โอ้ เนี่ยโยมมันได้จากสนทนาจริงๆ นะ ธรรมะแบบนี้มันประสบการณ์ และจะทำอย่างไรอยู่ได้สบายอย่างมีความสุข ความจริงม่วนๆ ก็ม่วนๆ ว่า แล้วจะอยู่อย่างใดให้มีความสุข แล้วอยู่อย่างใดให้มีความสุข อยู่อย่างใดให้มีความสุข โยมย้อนถามอาตมาว่า อาตมาก็ เนาะ นึกถึงพุทธเจ้าโยมว่า พุทธเจ้าเปิ้นตรัสไว้ในพุทธภาษิตไหนบ้างเนาะนะ เออ มานึกถึงกำนึ่ง มานึกถึง นึกหลายอย่างนะโยม แล้วก็มากึ๊ด โวยๆ ก็เลยว่า พุทธเจ้าว่า ปัญญาปัจโชโต โลกัสสมิง อย่างเนี้ย ว่า ปัญญาเทียวเป็นแสงสว่างในโลก และมีบทนึ่งตี้เปิ้นว่า เปิ้นบอกว่า ปัญญาวะทะเนนะไสยโย นะ ปัญญาวะทะเนนะไสยโย แปลว่า ปัญญาย่อมประเสริฐกว่าทรัพย์ ปัญญาย่อมประเสริฐกว่าทรัพย์ เพราะฉะนั้น มานึกได้อย่างนั้นก็ตอบไปอย่างนั้น อู้ไปอย่างนั้น และเลยนำมาอู้วันนี้ว่า โยม ยุคนี้นะ หื้ออยู่หื้อเป๋น เย็นใจ๋ ต้องใจ๊ปัญญา กึ๊ดวิเคราะห์แยกแยะหื้อละเอียดถี่ถ้วน เป๋นหัวข้อธรรมในวันนี้โยม นี่โยม วันนี้หัวข้อธรรมมี เพราะเตสน์คนเดียว อู้คนเดียว 2 ชั่วโมงนี่นะ เนี่ย ใผมาเป๋นคู่แจมตวยก็ได้ พ่อหน่อยโยมเน่อ หรือครูบาอาจ๋ารย์มาสนทนาธรรมตวยก็ได้นะครับ 053-114-332 นะ วันนี้รายการธรรมะเพื่อสืบสานและเพิ่มแรงบันดาลใจวัดชัยสถาน กำลังดำเนินรายการนี้อยู่ ในวันนี้ตี้คลื่นสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคมวัดฝายหิน 104.5 นะ รายการนี้ออกทุกวันพุธ เวลาบ่าย 2 โมงจ๋นเถิงบ่าย 4 โมงโดยประมาณ นะ ญาติโยมหลาย เอ้า มาดู ยุคสมัยนี้ หัวข้อเรื่องนะโยม อยู่หื้อเป๋น เย็นใจ๋ ต้องใจ๊ปัญญา กึ๊ดวิเคราะห์แยกแยะหื้อละเอียดถี่ถ้วน โอ้ อันนี้กั๋วเปิ้นบ่เข้าใจ๋เลย ใส่หื้อเต๋มตี้นะโยม เพราะฉะนั้นโยมตี้ถาม โยมตี้สนทนาว่า โอ้ บ่ค่อยม่วน บ่ค่อยสบาย แน่นอกแน่นใจ๋ กั๊ดอกกั๊ดใจ๋นะโยม นะ มันต้องใจ๊ปัญญา โยมเหย นะ ปัจจุบันนี้เฮานี่เหมือนตั๋วน้อยๆ ตั๋วนึ่ง มดตั๋วน้อยๆ ตั๋วนึ่งโยม เฮานี่นะ เฮาเป๋นมดตั๋วน้อยๆ ตั๋วนึ่ง ซึ่งเฮาบ่สามารถจะทำอย่างอื่นได้เลย ต้องทำหน้าตี้ของมดอย่างเดียวอะ โยมตลกก่อนโยมว่า อันนี้อาตมาอู้ตลกนะ นี่ก็มดตั๋วน้อยๆ ตั๋วนึ่ง บ่ฮู้จะทำหน้าตี้อย่างนั้นนะ บ่ฮู้จะทำอย่างใดกับโลกได้แล้ว เพราะมันเป๋นมดตั๋วน้อย เพราะฉะนั้นจงทำหน้าตี้ของมดนะ จงทำหน้าตี้ของมดเนี่ย อย่างตี้สรุปกำกลอนตะกี้ว่า ทำหน้าตี้สมควรก่อนจากไป จากคราใดปลงใจได้ไปสบายเหมือนมด มดนี่มันทำหน้าตี้ของมันตลอดเวลา เฮาไปดูดิ มดแดง มดง่าม มดดำ มดแหม มดหยังโยม มดส้ม มดแดงอันเดียวกั๋นเนาะ หลายมด เขาทำหน้าตี้ของเขานะโยม มดตั๋วน้อยๆ นะ ทำหน้าตี้ของเปิ้น แล้ววงจรชีวิตของมันก็บ่ใจ้ยาวเต้าใดเนาะ มันก็จากไป อย่าคิดว่ามดมีสมองนะ อย่าไปคิดนะ หัวเต้าไม้ขีด โอ้โห สมองอยู่สุดยอดเลยนะโยมนะ หันก่อ นี่ว่ากองทัพมดไง หันก่อ กองทัพมด นี่ เพราะฉะนั้นกองทัพมดนี่ เฮาดูแล้วมันขนขี้เดือนได้นะ เพราะฉะนั้นยกตั๋วอย่างหื้อหันตรงนั้นก่อนว่า เฮาถึงแม้ว่าตั๋วน้อยเต้ามด แต่เฮาก็ทำหน้าตี้ของเฮาดีตี้สุดอะโยม เพราะฉะนั้นก๋านทำหน้าตี้ได้ดีตี้สุดนั้นก็ต้องใจ๊ปัญญา เนี่ย เพราะฉะนั้นเฮาอย่าอยู่หื้อมันอยู่เย็นเป๋นสุข เฮาอย่าอยู่หื้อเย็นสบายนะ ในปัจจุบันนี้ซึ่งเฮาบ่สามารถจะทำอย่างอื่นได้เลยนะ นอกจากทำในหน้าตี้ตี้มีขอบเขตตี้เฮาทำนะ หน้าตี้ของเฮาตี้มีขอบเขตตี้เฮาทำ เท่านั้นเฮาจะอยู่สบาย อยู่เป๋นสุขได้ อู้ง่ายๆ ก็ว่า ทำอะไรไม่ได้ ก็จงทำใจ เนี่ย ชัดเจนเลยนะโยมเนาะ เมื่อคุณทำอะไรไม่ได้ คุณก็ต้องทำใจของคุณ อันนี้ชัดเจนมากเลย ทำอะไรอะไรไม่ได้ก็ทำใจนะ ทำใจให้มันสบาย ก๋านทำใจให้สบายได้นี่บ่ใจ้ว่ามันทำได้ง่ายๆ นะ มันต้องมีปัญญา คิดวิเคราะห์แยกแยะอย่างว่านะ กว่าจะปลงได้นะ กว่าจะตัดได้นี่นะ โหโยม ปัญญามันวิเคราะห์ มันเกิดวิเคราะห์นะ เปิ้นว่าวิเคราะห์วิจารณ์เนี่ย มันนำไปสู่คำว่าโยนิโสมนสิการนั่นแหละ คือหมายความว่ามันพิจารณาโดยแยบคาย งั้นอะไรอะหยังทำหื้อวิเคราะห์วิจารณ์นี้ได้ โยนิโสมนสิการตั๋วนี้ได้ก็คือปัญญานั่นเอง เพราะฉะนั้นปัจจุบันนี้ถ้าใผถามว่า เออ บ่ค่อยสบาย บ่ม่วน จะเยียะใดอยู่ในยุคนี้สบาย นี่แหละ อยู่แบบผู้มีปัญญา รู้เท่ารู้ทันนี่แหละนะ รู้เท่ารู้ทัน รู้จักวิเคราะห์นะ แยกแยะด้วยตั๋วเองนะ รู้จักคิดวิเคราะห์แยกแยะด้วยตั๋วเอง แล้วก็ทำหน้าตี้ของตั๋วเองหื้อดีตี้สุดอะนะ แต่ทีนี้ถ้าเกิดอะหยังมันเลวร้ายขึ้นมากว่านั้น ก็ถือว่าเป๋นกรรมเวรกั๋นแล้วกั๋นนะโยม ถือว่าเป๋นกรรมเวรกั๋นแล้วกั๋น มัน ถ้ามันเกินกว่าตี้เฮาคิด เกินกว่าตี้เฮาทำ เฮาบ่ฮู้อย่างใดแล้ว เฮาทำดีตี้สุดแล้วนะ สุดฝีมือและสุดฤทธิ์สุดเดชแล้วเนี่ย แต่มันยังเป๋นไปอยู่นี่ก็คือนั่นแหละโยม กฎแห่งกรรม เอาละ มันเป๋นกรรม นั่นนะ มันก็ผ่อได้นะโยมเนาะ สบายใจ๋ได้ อ่ะ ทีนี้ วันนี้มาอู้เถิงเรื่องปัญญานี่โยม วันนี้จะนำชาดกมาอู้หื้อโยมฟัง วันนี้มีชาดกเลยนะ ชาดกนี่เป๋นเรื่องเล่านะ เรื่องเล่าประวัติของพระโพธิสัตว์เปิ้นนะ พระโพธิสัตว์เปิ้นเสวยพระชาติเป๋นพระโพธิสัตว์ในชาติต่างๆ นะโยม เพราะฉะนั้นชาดกนี่จะมีคติสอนใจ๋ และก็ทำหื้อเฮานั้นได้คิดวิเคราะห์นะ ได้อยู่อย่างสบายโยม เนี่ย วันนี้ก็จะมีชาดกเรื่องเสนกชาดกโยม ว่าด้วยผู้มีปัญญาจ้วยคนอื่นได้อย่างนั้นนะ เนี่ยอู้เถิงปัญญา ปัญญาล้วนๆ ในวันนี้นะ เฮาลองมาฟังธรรมะแบบนี้หรือสไตล์แนวนี้นะ เปลี่ยนอารมณ์จากญาติโยมฟังสบายๆ นะ มาฟังอาตมาภาพอู้แบบสไตล์ของอาตมาเนาะ มันก็เป๋นคนละสไตล์ ถ้าอั้นมันก็คงจะเหมือนกั๋น ซ้ำกั๋น มันก็คงบ่ม่วนนะโยมเนาะ ก็เลยมาอู้โยมได้สว่างไสว คือบ่ง่วง ถ้าง่วงแล้วมันฟังธรรมบ่ม่วนนะโยม มันสะลึมสะลือ เพราะฉะนั้นเปิ้นบอกว่าก๋านฟังธรรมหื้อได้ประโยชน์ต้องเงี่ย เงี่ยหูฟังเนี่ย เพราะว่าเงี่ยคือตั้งใจ๋โยม เงี่ย สระเอ งอ สระอี ไม้เอก ยอยักษ์นี่นะ ก็ว่าเงี่ยหูฟัง คือตั้งสมาธิ ใจ๋จดใจ๋จ่อฟัง อย่างนั้นก็จะได้ประโยชน์ แต่ทีนี้ก็ความจ๋ำกัด ก็ได้เล่าเรื่องเนี้ยนะ เล่าเรื่อง